రిపేరర్స్ కోసం తెలుగులో మొట్టమొదటిసారిగా ఆడియో వీడియోతో నోకియా సెల్స్ లోని 1100 నుండి ఇప్పటి ఎన్ సిరీస్ వరకు మేజర్ హార్డ్వేర్ ప్రాబ్లమ్స్ ను ఇందులో తెలియపరచడం జరిగినది. మేము చెప్పిన బజర్, మైక్, స్పీకర్, డిస్ప్లే, ఆన్ ఆఫ్, కీప్యాడ్ మొదలగు అన్నిటికీ కూడా జంపర్స్ వేయడం గురించి తెలుపబడినది. కావున మేజర్ ప్రాబ్లం వచ్చినప్పుడు, అంటే సెట్ వాటర్ డ్యామేజ్ అయినప్పుడు ట్రాక్ కట్ అయ్యే అవకాశాలు ఉంటాయి. కనుక అటువంటప్పుడు ఇక్కడ తెలిపిన విధంగా నోకియా 1100లో ప్రాబ్లమ్స్. రింగర్ ప్రాబ్లం వచ్చినప్పుడు ఇక్కడ చూపిస్తున్న రింగర్ పాయింట్స్ నుండి C187, C188 కి కంటిన్యూటీ చెక్ చేసుకోవాలి. కంటిన్యూటీ రానప్పుడు ఇక్కడ చూపిస్తున్న విధంగా జంపర్ వేసుకునవచ్చును. కార్ ప్రాబ్లం వచ్చినప్పుడు C102, R123లను షార్ట్ చేయాలి. ఇక్కడ చిత్రంలో చూపిస్తున్న విధంగా చేసుకునవచ్చును. నాట్ ఛార్జింగ్ కంప్లైంట్ వచ్చినప్పుడు R100ని రీప్లేస్ చేసుకోవాలి. స్పీకర్ ప్రాబ్లం వచ్చినప్పుడు స్పీకర్ పాయింట్స్ నుంచి ఇక్కడ చూపించిన Z150కి జంపర్ చేసుకునవచ్చును. సిమ్ ప్రాబ్లం వచ్చినప్పుడు రెడ్ మార్క్ చూపించిన సిమ్ ఐసి నెంబర్ R386ని చెక్ చేసుకుని రీప్లేస్ చేసుకోవాలి. సిమ్ ఐసి అందుబాటులో లేనప్పుడు పైన చూపిస్తున్న నీలం కలర్ వలె జంపర్ వేసుకునవచ్చును. యాంటీనా స్విచ్ పనిచేయనప్పుడు ఇక్కడ చూపించిన విధంగా జంపర్ వేసుకున్న వొడాఫోన్ సిమ్ కార్డు పనిచేయును. గమనిక: ఈ విధంగా చేసే కంటే యాంటీనా స్విచ్ ను మార్చుకొనడం ద్వారా సిగ్నల్ కరెక్ట్గా వచ్చును. యాంటీనా స్విచ్ లేకుండా పిన్నులను ఈ విధంగా కలుపుట వలన సిగ్నల్ వీకుగా ఉన్న ప్రదేశంలో సెల్ యొక్క సిగ్నల్ పనిచేయదు. సెల్లో లోకల్ మోడ్ హార్డ్వేర్ ప్రాబ్లం వచ్చినప్పుడు R206, R207లను రిమూవ్ చేయాలి. మైక్ ప్రాబ్లం వచ్చినప్పుడు స్క్రీన్లో చూపిస్తున్న విధంగా జంపర్ వేసుకునవలెను. కెపాసిటీ నంబర్ C103. డిస్ప్లే రాకపోయినా లేదా లైట్గా వస్తున్నా మీ స్క్రీన్లో చూపిస్తున్న లైట్ బ్లూ కలర్లో ఉన్న వీటిని చెక్ చేసుకుని రీప్లేస్ చేసుకోవాలి. వాటి నెంబర్లు C303, C304, R316. నోకియా 1110, 1600, 1110i, 1112. సిమ్ ప్రాబ్లం వచ్చినప్పుడు R2700 సిమ్ ఐసిని చెక్ చేసి రీప్లేస్ చేసుకోవాలి. లేనిచో ఇక్కడ చూపిస్తున్న విధంగా జంపర్ వేసుకునవచ్చును.